가을은 단 하나의 언어로 말하네. 양광로. 가을은 단 하나의 언어로 말하네. 사랑하라, 사랑하라, 사랑하라. 하늘과 바람, 낙엽과 단풍, 오직 단 하나의 언어로만 속삭이니 사랑하라, 사랑하라, 사랑하라. 여름을 지나 겨울로 가느니요, 가을이 오면 우리가 사랑을 하자. 가을이 와도 사랑에 빠질 수 없다면 우리의 가을은 가을도 아닌 것, 우리의 사랑은 사랑도 아닌 것, 우리의 삶은 삶도 아닌 것이다. 이제 곧 눈 덮인 겨울밤 찾아오려니 우리 함께 불가에 앉아 오직 단 하나의 언어로만 이야기하자. 사랑하였노라, 사랑하였노라, 사랑. 사람이 그리워야 사람이다. 양광모. 기온이 영하로 떨어지니 따뜻한 것이 그립다. 따뜻한 커피, 따뜻한 창가, 따뜻한 국물, 따뜻한 사람이 그립다. 내가 세상에 태어나 조금이라도 잘하는 것이 있다면
그리워하는 이를 깨다. 어려서는 어른이 그립고 나이 드니 젊은 날이 그립다. 여름이면 흰 눈이 그립고 겨울이면 푸른 바다가 그립다. 헤어지면 만나고 싶어 그립고 만나면 혼자 있고 싶어 그립다. 돈도 그립고 사랑도 그립고 어머니도 그립고 아들도 그립고 내가 그립고 또 내가 그립다. 살아오면서 많은 사람을 만나고 헤어졌다. 어떤 사람은 따뜻했고 어떤 사람은 차가웠다. 어떤 사람은 만나기 싫었고 어떤 사람은 헤어지기 싫었다. 어떤 사람은 그리웠고 어떤 사람은 생각하기도 싫었다. 누군가에게 그리운 사람이 되자. 사람이 그리워야 사람이다. 사람이 그리워해야 사람이다. 사랑은 양광모. 사랑은 꽃처럼 피었다 지지만 다시 피어나는 것입니다. 그리하여 더욱 찬란해지는 것입니다. 사랑은 비처럼 쏟아지다 그치지만 다시 쏟아지는 것입니다. 그리하여 더욱 멀리 흐르는 것입니다. 사랑은 단풍처럼 물들다 떨어지지만 다시 물드는 것입니다. 그리하여 더욱 짙어지는 것입니다. 사랑은 눈처럼 쌓였다 녹지만 다시 쌓이는 것입니다. 그리하여 더욱 단단해지는 것입니다. 가진 것 없다 느껴져도 가장 눈부신 사랑이라 믿는 것. 그리하여 더욱 심장이 뜨거워지는 것. 그것이 사랑입니다. 사랑은 약속처럼 애쓰다 어기지만 다시 애쓰는 것입니다.
그리하여 더욱 숭고해지는 것입니다. 가을 편지 양광무. 9월과 11월 사이에 당신이 있네. 시리도록 푸른 하늘을 천진한 웃음 지으며 종일토록 거니는 흰 구름 속에 아직은 녹색이 창창한 나뭇잎 사이 저 홀로 먼저 얼굴 붉어진 단풍잎 속에 이윽고 인적 끊긴 공원 벤치 위 맑은 눈물처럼 떨어져 내리는 마른 낙엽 속에 잘 찾아오시라 새벽 창가에 밝혀놓은 작은 촛불에 파르르 떨리는 불꽃 그림자 속에 아침이면 어느 순간에나 문득 찾아와 터질 듯 가슴 한껏 부풀려 놓으며 사르랑 사르랑 거리는 바람의 속삭임 속에 9월과 11월 사이에 언제나 가을 같은 당신이 있네. 언제나 당신 같은 가을이 있네. 신이시여, 이 여인의 숨결 멈출 때까지 나 10월에 살게 하소서. 나는 배웠다. 양광무.
나는 몰랐다. 인생이라는 나무에는 슬픔도 한 송이 꽃이라는 것을. 자유를 얻기 위해 필요한 것은 펄럭이는 날개가 아니라 펄떡이는 심장이라는 것을. 진정한 비상이란 대지가 아니라 나를 벗어나는 일이라는 것을. 인생에는 창공을 날아오르는 모험보다 절벽을 뛰어내려야 하는 모험이 더 많다는 것을. 절망이란 불청객과 같지만 희망이란 초대를 받아야만 찾아오는 손님과 같다는 것을. 12월에는 봄을 기다리지 말고 힘껏 겨울을 이겨내려 애써야 한다는 것을. 친구란 어려움에 처했을 때 나를 도와줄 수 있는 사람이 아니라 어려움에 처했을 때 내가 도와줘야만 하는 사람이라는 것을. 누군가를 사랑해도 되는지 알고 싶다면 그와 함께 밤하늘의 별을 바라보면 된다는 것을. 어떤 사랑은 이별로 끝나지만 어떤 사랑은 이별 후에야 비로소 시작된다는 것을. 시간은 멈출 수 없지만 시계는 잠시 꺼둘 수 있다는 것을. 성공이란 종이 비행기와 같아 접는 시간보다 날아다니는 시간이 더 짧다는 것을. 행복과 불행 사이의 거리는 한 뼘에 불과하다는 것을. 삶은 동사가 아니라 감탄사로 살아야 한다는 것을. 나는 알았다. 인생이란 결국 배움이라는 것을. 인생이란 결국 자신의 삶을 뜨겁게 사랑하는 법을 깨우치는 일이라는 것을. 인생을 통해 나는 내 삶을 사랑하는 법을 배웠다. 나 떠나온 후에도 양광모. 나 떠나온 후에도 너 떠나보내지 못했네. 하루라도 비 내리지 않는 날 없었고 하루라도 안개 밀려오지 않는 날 없었네.
너 떠나간 후에도 나 떠나보내지 못했네. 낮은 짧아졌고 밤은 길어졌지. 내 영혼의 그림자는 그보다 더 길어졌네. 우리 헤어진 후에도 우리 떠나보내지 못했네. 아침부터 저녁까지 바다에 앉아 돌아갈 수 없는 것에 대해 생각을 했지. 나 떠나온 후에도 너 떠나간 후에도 우리 떠나보내지 못했네. 짧았던 날들이여 얼마나 아름다웠던가. 나 떠나온 후에도 나 떠나오지 못했네. 이별은 꽃잎과 같은 것입니다. 양광모. 사랑이 꽃과 같다면 이별은 꽃잎과 같은 것. 꽃처럼 사랑했다면 꽃잎처럼 이별하세요. 영원한 사랑이란 이별 후에도 계속되는 사랑이며, 진정한 사랑이란 이별 후에도 더욱 불타오르는 사랑입니다. 이별이 사랑의 마침표라고 믿는 것, 그것은 실현입니다. 이별이 영원한 사랑을 위한 심표라고 믿는 것, 그것이 바로 세상에서 가장 아름다운 사랑입니다.
사랑아, 다시는 꽃으로도 만나지 말자. 양광모. 나를 사랑하는 너는 잠들었으리. 나를 사랑했던 너는 잠들었으리. 지우개로 지우다 반쯤 남은 글자처럼 다시 또 하루가 지나면 투명한 눈물 속에 번지는 푸른 잉크 같은 슬픔. 가로의 등을 하나씩 하나씩 모두 지워도 새벽은 끝내 오질 않고 세로로 고추서는 표정 잃은 고독이여. 사랑의 전생은 바다, 사랑의 다음 생은 바람. 오늘 사랑의 생은 바보였으니 밤 하나 없는 별이 어디 있으며 사망 하나 없는 사랑이 어디 있으랴. 내 한숨 쉬며 고백하는 것은 너를 생각하는 밤마다 별빛 폭포수처럼 쏟아져 내렸다. 지금 내 머리 위로 그러하듯이 이것은 내일의 유언, 이것은 내일이 미리 쓰는 오늘의 유언. 사랑아, 다시는 꽃으로도 만나지 말자. 사랑아, 다시는 햇살로도 만나지 말자. 겨울 편지. 양광모. 부탁이 있다. 첫눈처럼 찾아와다오. 그리움으로 몇 번이고 하늘 바라볼 때 문득 내 가슴에 살포시 내려앉아다오. 부탁이 있다. 첫눈처럼은 오지 말아다오. 닿자마자 흔적도 없이 사라져 찾아온 듯 아닌 듯 애태우지는 말아다오. 부탁이 있다. 첫눈처럼도 아닌 척 찾아와다오. 내 한 번도 본 적 없는 큰 눈으로
무섭게 무섭게 폭설로 쏟아져다오. 부탁이 있다. 첫눈처럼이 아니라도 찾아와다오. 봄날에야 내리는 마지막 눈처럼이라도 한 번은 약속이었다는 듯이 내 가슴에 다녀가다오. 가을날의 묵상. 양광모. 뉘우침으로 얼굴 붉어진 단풍잎처럼, 뉘우침으로 목까지 빨개진 저녁노을처럼, 가을은 조금 부끄럽게 살 일이다. 지나간 봄날은 꽃보다 아름다웠고, 지나간 여름날은 태양보다 더 뜨거웠으리. 그럼에도 뉘우칠 허물 하나 없이 살아온 삶이란 또 얼마나 부끄러운 죄인가. 믿으며 가을은 허물 한 입 한 입 모두 벗어버리고 기쁜 듯 부끄럽게 살 일이다. 이윽고 다가올 순백의 계절, 알몸으로도 거리낌 없이 부끄러운 듯 기쁘게 맞을 일이다. 너에게 가는 길. 너를 처음 만난 후 내 가슴에 낯선 길 하나 생겼다. 다시는 돌아오지 못할 것 같다. 내가 보고 싶어 눈송이처럼 나는 울었다. 이번 생에는 이룰 수 없는 사랑이라지만
이번 생에는 잊을 수 없는 사랑이었기에 내가 보고 싶어 빗방울처럼 나는 울었다. 내가 보고 싶어 낙엽처럼 나는 울었다. 어느 봄날 꽃피는 길이에서 마주치더라도 그간의 안부는 묻지 마라. 내가 보고 싶어 눈송이처럼 나는 울었다. 꿈속 그대. 그대가 나비일런가, 나비가 그대일런가. 고운 날개 몸에 걸치니 꿈길 백리, 꽃길 천리 열리네. 향그런 바람 타고 날아오를 때 온 세상 꽃 수줍어 고개 숙이니 그대여 날갯짓 조심하시오. 내 가슴속 태풍 불어온다네. 그대가 잠시 내 생에 다녀갔을 뿐인데 그대의 생각이 잠시 내게 다녀갔을 뿐인데 하루 종일 내 가슴에 꽃이 피고 그대가 잠시 내 생에 다녀갔을 뿐인데 일생 동안 내 가슴에 파도가 친다. 사랑이여, 내가 잠시 다녀갔을 뿐인데 영원토록 내 가슴에 첫눈이 내린다. 봄 편지. 그대 이름을 부르면 마음에 봄이 찾아오는 사람이 있어. 그대여, 꽃을 부르듯 너의 이름을 가만히 불러본다. 사랑은 따뜻하여라. 당신이 보고 싶어 아침이 옵니다. 당신이 보고 싶어 아침이 옵니다. 밤을 지나 어둠을 헤치고 낮을 지나 빛조차 뿌리치고 당신이 보고 싶어 저녁이 옵니다. 장밋빛 노을에 물든 태양처럼 따뜻한 어둠에 잠긴 별처럼 당신이 보고 싶어 잠에 듭니다. 내 사랑은 가끔 목 놓아 운다. 너를 사랑하지 않는 것이 너를 사랑하는 유일한 길이었기에 내 사랑은 가끔 목 놓아 온다. 내 사랑은
늘 목매어 온다. 사랑아, 사랑을 위해 사랑을 떠나온 사랑아, 꽃조차 잎을 위해서는 져야만 하는 것, 내 슬픈 목련 같은 사랑, 오늘도 흰 눈물 뚝뚝 떨어진다. 사랑은 사람은 하루에 5만 가지 생각을 하지만 사랑은 하루에 단 한 사람만을 생각하는 것. 그렇지, 사랑이란 단 한 사람에 대해 5만 가지 생각을 하는 것. 봄 편지. 그대여, 이 봄에도 꽃이 가득 피었습니다. 흰 봉투에 꽃잎을 몇 잎 넣고 사랑한다 고백도 적지 말고 못 잊겠다 서름도 쓰지 말고 우표도 붙이지 말고 당신이 오가던 길가에 개나리 진달래처럼 뿌려놓을까요? 그대가 떠나간 나라엔 봄이 오지 않는다기에 가을이면 잊은 지 벌써 오래입니다마는 혹시라도 안부 전할 일 생긴다면 그대여 가을은 다시 돌아왔다는군요.